全ての問題の解決者です。 그리스도를 믿는 당신은 최고의 축복을 받았습니다. キリストを信じるあなたは最高に祝福されました。 아멘. 아주 영적 분위기가 좋습니다. 今とても良い霊的な雰囲気です。 지금 일본은 정말 젊은 사람들이 많이 이렇게 무기력해지고 있습니다. 今日本では多くの若者たちが無気力になっています。 그래서 일본의 미래에 대해서 그렇게 밝게 말하는 그 전문가들이 적습니다. ですから日本の未来について明るく語る専門家はいません。 짐 노이스라고 하는 그런 투자가가 세계 3대 투자가가 있는데 일본의 미래를 나쁘게 평가를 했습니다. ジン・ノイスという世界三大投資家に入る者がいるんですけれども、そこでは日本の未来を低く評価しました。 일본 젊은이들이 도전을 하지 않는다. 日本の若者がチャレンジをしない。 해외 나가는 걸 두려워한다. 海外に進出することを恐れている。 일도 안전한 일만 하려고 한다. 仕事も安全な仕事だけをしようとしている。 공무원을 되는 것을 가장 선호하는 나라. 公務員を専攻し、公務員になることを願っている。 그런 성향이 너무 많다는 거지. そのような傾向が強いということです。 그래서 일본의 젊은이들이 그런 성향이기 때문에 미래에 희망이 없다. 今日本の若者はそういう傾向だから日本の未来に希望はない。 우리가 그것을 인정해야 합니다. その事実は認めなければなりません。 그 나라의 발전은 사람의 일 통해서 일어나는 것이죠. なぜなら国の発展は結局は人によるものです。 단가의 세대까지는 일본 사람들은 강했습니다. 団塊の世代までは日本人は強かったです。 정말 뛰어난 민족이었습니다. 優れた人々でした。 그러니까 아시아에서 리더가 됐어요. だからアジアのリーダーになることもできました。 부지런하고 근면하고 勤勉で、そして熱心です。 열심히 할 수 있었어요. 一生懸命頑張る世代でした。 근데 왜 지금은 그럴까요? ですがどうして今はそうではないでしょうか。 그리스도 없이는 하나님 없이는 절대 한계가 오는 것이기 때문에 キ 그렇습니다. リストなしでは、神様なしではいつか限界にぶつかるからです。 세계 G7 국가 중에서 유일하게 그리스도를 안 믿는 모르는 민족이 일본입니다. 世界の G7 国家の中で唯一キリストを知らない国が日本です。 그리스도 없이는 영적 문제 해결할 수가 없어요. そしてキリストなしでは霊的問題は解決できません。 그래서 그런 비관적인 것을 해결하는 것은 오직 그리스도뿐입니다. ですからこういう悲観的な要素を解決できるのはキリストだけです。 그리스도 없으면 안 된다는 것을 우리가 인정하고 キリストがなければならないということを認めて、 오직 하나님 아니면 안 된다는 것을 인정하고 ただ神様でしかできないことを認めて、 다시 시작하면 되는 것이죠. もう一度始めれば大丈夫です。 정말 지금부터 늦지 않아요. ですから今でも遅くありません。 정말 복음이 아니면 안 되는 것이죠. 本当に福音でなければならないのです。 다윗 오늘 이 시편을 내용인데 다윗은 엄청난 많은 시련이 있었습니다. 今日の詩篇を書いたのはダビデですが、ダビデには本当に苦しい試練がありました。 작은 시련이 아니라 자기가 살고 있는 나라 왕이 자기를 죽이려고 그렇게 쫓아왔습니다. 決して小さな試練ではありません。自分の国イスラエルの王が自分を殺そうと自分を追跡している状態です。 얼마나 큰 시련이겠어요. どんなに大きな試練でしょうか。 그런데 그런 어려움 속에서 다윗은 찬송을 하고 노래를 했단 말이죠. しかしそんな試練の中でダビデは賛美して歌っているわけです。 그럴 수가 있었겠습니까? そんなことがどうして可能でしょうか。 그 위기가 죽음의 위기가 늘 계속 오는데 いつも彼には死の危機がありました。 그 비밀이 뭐냐면은 해답이 있기 때문에 그렇습니다. ですがダビデがこのように賛美できた理由はその問題に対する回答を持っていたからです。 문제가 무엇인지를 알고 그거에 대한 해답을 가지고 있었어요. 本当の問題が何なのかを知ってその本当の問題に対する回答を持っていました。 그러니까 찬송을 할 수가 있어요. ですからどんな状況でも賛美できたわけです。 우리 지금 우리 모든 성도들이 가지고 있는 문제 원인을 우리 성도는 알아요. 今生徒の皆さんの問題は原因はその問題の原因は何なのか皆さんはご存知です。 불신자는요 원인을 모릅니다. ですが未信者は本当の問題の原因が分かりません。 모르니까 점쟁이한테 가는 거죠. 分からないから占い師を頼ります。 그건 점점 다 틀린 것으로 가죠. でも全部間違った答えしか返ってきません。 성경에만 문제 원인을 정확하게 알려줍니다. ただ聖書だけが本当の問題の原因を正確に教えます。 사탄이라는 존재 때문에 문제가 시작했다는 거죠. サタンという存在から問題が始まったことを教えています。 여러 가지 형태로 나타나지만 그 근본적인 그 시작은 사탄입니다. 問題はいろんな形でいろんな症状で現れますが、その根本はみんな同じです。
그래서 하나님 그리스도를 보내주기로 약속했어요. ですから神様はキリストを使わすと約束しました。 그리스도만이 유일한 답입니다. キリストだけが唯一の回答です。 그게 성경의 말씀이에요. これが聖書の御言葉です。 그걸 우리가 쭉 계속 창세기부터 지금까지 지금 살펴보고 있습니다. 今その内容を私たちは創世記から詩編までずっと見てきています。 우리 개인의 문제도 이 사탄이고 私たちの個人の問題の原因もサタンです。 가정의 문제도 사탄이고 家庭の問題の原因もサタンです。 회사의 문제도 사탄이고 社会の問題の原因もサタンです。 국가의 문제도 사탄이란 말이죠. 国家の問題の原因もサタンであるわけです。 근데 다 해답이 있어요. そして回答があります。 우리는 해답이 있단 말이죠. 私たちには回答があります。 그 사탄을 멸하신 그리스도를 가지고 있어요. そのサタンを打ち砕いたキリストがいます。 그걸 정확히 알고 있단 말이죠. そのキリストを正確に知っています。 이 다윗처럼 정확하게 알고 있으면 찬송이 나와요. ダビデのようにこのキリストを正確に知っていれば賛美が出てきます。 문제 속에서 찬송이 나온다. 問題の中なのに賛美を歌います。 그래서 계속 응답이 오는 것입니다. だからますます答えが続いていくわけです。 시편은 이 찬송 시의 찬송입니다. 詩編は賛美の歌詞がたくさん集まっています。 개인적인 그런 신앙이에요. 個人の信仰告白です。 150편까지 있습니다. 150編まで詩編はあり 그 ます。 반절 정도 75편을 다윗이 작사를 했습니다. そのうちの75編、ほとんど半分をダビデが作詞しました。 다윗이 시를 썼단 말이죠. ダビデが作詞した歌で 그 す。 어려운 가운데서 시를 썼단 말이죠. ダビデは苦難の中で賛美をしました。 기쁘니까 喜びがあふれるからです。 힘들 때도 또 찬송을 했어요. また彼は苦しい時も賛美しました。 답이 있으니까요. なぜなら回答が分かっているから 우리 です。 성도들이 그렇게 되기를 주님 축원합니다. 皆さんもそうなることを願います。 그러면요 다 치유가 돼요. こうなりますと全部癒されます。 일본에서는요 이 영적인 문제만 치유되면 해결하면은요 최고로 응답받는 나라가 일본입니다. 本当に日本は霊的問題さえ解決できれば一番用いられることができる国です。 국가는요 정치하는 사람들은 전혀 모릅니다. でも国の政治家はこういったことが全く分かりません。 모른단 말이에요. 불신자들은. 未信者には分からないわけです。 그 교회만 알고 있죠. でも教会だけが原因と回答を知っています。 교회만 알고 있는 그 답을 알고 있는 데가 교회인데 教会だけが回答を知っているんですが、 일본의 경우는 교회가 이 교회 다니는 사람이 정말 적습니다. 日本の場合は教会に通う人が本当にごくわずかです。 일본 국민의 0.3%. 日本国民の 0.3% しかいません。 그 중에서도 이 정확히 답을 사단이라는 문제와 답이 그리스도라는 것을 아는 그런 성도들은 또 0.3%에서도 0.3%예요. その 0.3% のクリスチャンの中で問題の原因はサタンであり、その回答はキリストであることを明確に知っている人はきっとさらにそのうちの 0.3% でしょう。 이 답을 알고 있는 우리는 얼마나 중요하겠어요. ですからこの回答を知っている私たちはどんなに大事な存在でしょうか。 근데 하나님은요 소수를 통해서 그 모든 문제를 해결합니다. 神様はいつもごくわずかの少数のものを通して全体の問題を解決しました。 0.3%라도 문제 안 돼요. 0.3% の中の 0.3% に過ぎなくても問題ありません。 우리가 그게 정말 답을 가지고 있으면. 私たちが本当に答えを持っていれば。 아멘. 우리 성도들의 간증 들어보면은요, 그 막 간증들이 너무 요즘 많이 계속되고 있어요. 最近生徒の皆さんからこういうことがありました、ああいうことがありましたとたくさん証を聞かせていただいています。 예, 조금 전에도 그 사또 미치코상의 그 시아버지가 86살일 분인데. つい先ほども佐藤美智子生徒の義理のお父様もう年配の方で85歳になられますが、 근데 계속パチンコ 중독에 30년パチンコ 중독을 했대요. 30年間ずっとパチンコ中毒だったそうです。 근데 그 며느리를 통해서 예수님을 믿고 ですが嫁を通して嫁の生徒さんを通して福音を聞いて 그날부터 파친코를 끊어줬대요. もうその日からパチンコをやめられたとのことでした。 가고 싶지 않다는 거죠. もう行きたくなくなったとのことで 내가 す。 하나님 자녀가 된 것이 너무너무 기쁘고 행복해서 自分が神様の子供になったことがあまりにも嬉しくて幸せで、 그런 일이 계속 사실이죠. こういうことがずっと起こっています。事 자기, 実です。 자기 자신에게 사탄이 마귀가 계속 고통을 주다가 마귀에서 해방되니까 그렇게 빠친거에 중독될 이유가 없죠. これまではずっとサタンが自分を捉えて苦しんでいたんですが、そのサタンから完全に解放されたので、もうパチンコ中毒になっている理由がないわけです。 고도상은 계속 알코올 중독에 시달렸어요. また後藤生徒はずっとアルコール中毒でした。 근데 예수 믿고 나서 술이 먹기가 싫어졌어요. ですがイエス様を信じてからはお酒を飲みたくなくなりました。 그래서 이번에 상해 살고 있는 딸한테 그 얘기를 하니까
엄마가 알코올 중독인데 어떻게 끊었다는 예수님이 끊었다는 말이 너무 신기하다고 이번에 우리가 가서 만나기로 했어요. それで先日は今、娘さんが上海にいるんですが、娘さんにこの話をしたそうです。そしたらその娘さんがすごくどうやってアルコール中毒が治ることができたのか不思議だったんですね。そして、次の週に上海に行くんですが、その娘さんとお会いすることになっています。 상해에 정말 일본 사람들이 많이 살고 있어요. 上海にはたくさんの日本人がいます。 꼭 일본인 교회를 꼭 세우도록 우리가 기도해야겠습니다. ぜひ上海に日本人教会を建てられるように皆さんお祈りをお願いいたします。 예. 또 우리 스스미상 우리 일본 중국에서 오신 분인데 그 친정 아버지가 중풍으로 이렇게 쓰러졌습니다. また中国から見えた堤生徒、この義理のお父様が中部で倒れてしまわれました。 친오도산. いや本当のお父さんですね。 그래가지고 뭐 병원에서 소망이 없다고 그랬답니다. でも病院ではもうどうすることもできませんと言われました。 근데 우리 유지길 선교사님이 거의 매일 병원에 가서 말씀 주셨어요. ですがユージギル宣教師がほとんど毎日病院に行ってメッセージをしました。 중국말로 이렇게. 中国語で話をしたわけです。 그러니까 예수를 안 믿었던 분이에요. それまではイエス様を信じなかった方です。 근데 말씀을 듣고 복음을 듣고는 막 힘이 나고. ですが御言葉を聞いて福音を聞いてからはどんどん力が出てきました。 퇴원해가지고요. そして退院して、 저는 오사카에까지 오실 건 몰랐는데 오사카 집회까지 오셨더라고요. そして大阪集会にまで参加されたんです。 그때까지만 해도 좀 다리가 조금 이렇게 불편했습니다. その時までもちょっと足を動かすのが不便な状態でした。 중풍이었으니까. 中部ですから。 근데 이번에는盛岡까지 오셨어요. ですが先日は東北記念礼拝の時に盛岡まで一緒に来られて、 나는 이렇게 중국분이 이렇게 훈련에 열심히 찾아오는 걸 처음 봤어요. 私は中国の方がこんなに訓練に一生懸命参加されるのは初めて見ました。 금요일날 철회 때 오셔가지고는 막 이제는 뛰어다닌다, 계단을 막 뛰어다닌다. さらに金曜徹夜に見えた時にはもう足を動かすのも大変だったのに、もう階段を走って登っていらっしゃいました。 뭐 지팡이도 다 버렸다는 거죠. もう杖もいらなくなった、捨てたとおっしゃっていました。 병원에서는요 불가능하다고 했어요. 病院ではもう治らないと言われていたんです。 그러니까 복음이면 된단 말이죠. だから福音こそ福音が全てだということで 왜 す。 원인이 사탄이니까 사탄은 예수 그리스도만이 해결자예요. なぜですか？全ての原因はサタンです。そしてそのサタンの解決者がキリストです。 그걸 사람들 불신자들은 몰라가지고 계속 어려움을 당하는 거죠. このことを未信者は知らないのでずっと苦しんでいます。 일본 젊은이들이 지금 완전히 막 무기력해졌어요. 今日本の若者が本当に無気力です。 지금 어린 아이들은 정말 이게 보통 문제들이 아니에요. 青少年や子供にまでたくさんの問題が起こっています。 그래서 어렸을 때부터 이것을 알려주고 문제를 사단이라는 존재를 알려주고 사단을 이기는 그리스도를 알려주라고. 그것이 중요한 일입니다. ですから子供の時から若い時から問題の原因はサタンであり、そのサタンに対して勝利されたキリストを教えることが重要です。 그래서 우리가 그리스도 보육원을 세운 것이죠. だからキリスト保育園を建てるわけです。 우리 한 사람 한 사람도 너무나 중요한 사람들입니다. このことを知っている皆さんお一人お一人は本当に大事な方々 한 です。 사람이 이 복음을 답을 가지고 있으면요 다 결국은 알게 돼 있어요. なぜなら一人がこの福音の回答を持っていれば、その人を通して周りの全員が分かるようになるからです。 다 증거되게 되었습니다. すべて証しされるようになっています。 우리를 그 증인으로 부르셨어요. 私たちをこのことの証人として召されました。 다윗처럼 정확한 복음을 우리는 가지고 있기 때문에 私たちはダビデのように正確な福音を持っているからです。 어떤 문제에 어려움이 또 문제가 아니란 で 말이죠. すからどんな問題や苦難があっても問題ではありません。 진짜 일본이라는 나라는 하나님이 도와주지 않으면 안 되는 나라잖아요. 本当に日本は神様でないと解決できない問題しかない国でし 세계에서 ょう。 가장 태풍도 많이 오고 世界で一番台風も多い。 옛날에 태풍보다 더 큰 태풍들이 이제 생겼어요. 昔の台風よりいつも毎年猛烈な台風、これまでなかった台風と毎年言われています。 또 화산도 제일 많고 また火山も一番多い。 지진도 많고 地震も多い。 거기다 우울증 환자도 많고 そしてうつも多い。 그러니까 인간의 힘으로 안 된다는 것을 일본에 사는 사람들에게는 인간의 힘으로는 어쩔 수 없다는 것을 알려는 것이죠. ですからもう日本人には人間で解決できる問題はもうある程度解決されました。もう人間では解決できない問題しかないわけです。 그 동북 지역의 그 후쿠시마 원전 지금 언제 해결될지 모릅니다. 東北の福島原発、これも解決の見通しが立っていません。 오직 하나님만이 해결할 수 있는 ただ 문제. 神様だけが解決できる問題です。 복음만이 해결할 수 있는 문제. ただ福音だけが解決できる問題です。 아멘. 이것을 우리가 정말 가지고 있기 때문에 하나님은 우리를 통해서 반드시 응답해 주세요. 私たちはこの福音を持っているので、神様は必ず私たちを通して答えを与えてくださいます。 복음을 가진 사람을 사단은 이길 수가 없어요. 福音を持っている者にサタンは勝てません。 재앙은 이길 수가 없어요. 災いも勝てません。 우리는 승리할 수밖에 없어요. ですから私たちは勝利するしかありません。 다윗처럼 정말 왕이 되어서 정말 성전을 짓고 정말 전 세계 하나님 알리는
사람이 되는 것입니다. ダビデのように現場で王になって神殿を建てて全世界に福音を証しすることに用いられます。 예, 그래서 첫 번째 대지입니다. 다윗은 참 왕이신 그리스도를 정확하게 알았었습니다. 一つ目です。ダビデは誠の王であるキリストを正確に知っていました。 문제가 사탄이라는 것을 정확히 알았기 때문에 정확한 그 다윗은 정확히 알았습니다. ダビデは問題がサタンであることを正確に知り、そしてそのサタンに対する解決策も明確に知っていました。 시편 110편 1절 여호와께서 내 주에게 말씀하시기를 내가 내 원수들을 내 발판이 되게 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다. 詩編110編1節です。主は私の主に仰せられる。私があなたの敵をあなたのあしらいとするまでは私の右の座についていいよ。 정확하게 이 사탄의 머리를 깨뜨릴 분이 그리스도라는 것을 다윗은 알았단 말이죠. 敵であるサタンを踏み砕く方がキリストだということをサタンは明確に知っていたわけです。 창세기 3장 15절 말씀을 다윗은 굳게 붙잡았습니다. 創世記3章15節の御言葉をダビデは固く掴んでいました。 나는 너와 여자와 원수가 되게 하고 私はお前と女との間に、 내 후손과 여자 후손가 원수가 되게 하리니 またお前の子孫と女の子孫との間に敵意を置く。 여자의 후손은 내 머리를 상하게 할 것이고 너는 그의 발꿈치를 상하게 할 것이다. 彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 그 메시아가 사탄의 머리를 깨뜨릴 메시아가 오신다는 것을 알았어요. このメシアがサタンの頭を踏み砕くメシアが来られるということを明確に信じていました。 그분이 나와 함께 하시다는 걸 믿었어요. そしてその方が私と共にいるということを信じました。 그래서 여호와는 나의 목자신 내가 부족함이 없다. で 두려울 す 것이 から 없다. ダビデはこう告白したわけです。主は私の羊飼い、私には乏しいことがありません。 이 부족함이 없다는 말은 두려울 것이 없다는 뜻입니다. 乏しいことがありませんというのは何も恐れることがありませんということです。 적을 넉넉히 이길 수 있는 그 하나님이 사탄을 넉넉히 이기는 그리스도가 나와 함께 계시기 때문에 なぜなら敵サタンに対する圧倒的勝利者であるキリストが私と共におられることを信じたからです。 여호수아서 10장 23절 24절 보면은 여호수아가 가나안 땅을 정복하러 갈 때 아모리 족속의 왕 5명을 붙잡고 자기 부하들에게 목을 밟도록 했습니다. ヨシュア記10章23節から24節を見てみると、ヨシュアが戦争に勝って、そして負けた相手5人の王たちを連れてきて、自分のしもべたちにその敵の王の首を踏みつけるようにと命令しました。 옛날에는요 전쟁을 하면은 이긴 왕이 진 왕의 목을 밟습니다. 古代は戦争が終わると勝った方の王が負けた方の王の首、頭を踏みつけます。 그걸 발판을 삼았다 이 말을 해요. これが足台としておられるということです。 완전히 승리했다는 거죠. 完全に勝利したということ 완전히 です。 멸망시켰다는 거예요. 完全に滅ぼしたということです。 그리스도는 사탄을 완전히 멸망시켰어요. キリストはサタンを完全に滅ぼしました。 그 일을 하시려고 오셔서 십자가에 죽으시고 부활하셔서 하나님 우편에 앉아 계시는 キリストはこのことをするためにこの世に来られ、十字架で完了し、そしてよみがえらいて神様の右の座についていらっしゃいます。 하나님의 우편에 앉은 분은 하나님 아버지 다음으로 높은 분이에요. 神様の右の座についた方というのは神様の次に高い方だということです。 그것은 하나님의 외아들이신 예수 그리스도뿐입니다. それは誰でしょうか。神の一人子であるイエス・キリストだけです。 이걸 가지고 바울은 설교를 했습니다. ペテロはこれをもって説教しました。 너희들이 죽인 그 예수님이 바로 하나님 아버지 다음으로 높으신 바로 외아들이신 예수 그리스도시다. ユダヤ人に言うわけです。あなたたちが殺した、あなたたちが十字架にかけて殺したこのキリストイエスこそが神の一人子であるキリストです。 그분은 참 왕이시다. この方は誠の王です。 사탄을 멸하신 왕이시다. サタンを滅ぼした誠の王です。 그리고 십자가에 죽으시고 부활하셨다. この方は十字架につけられ、そして死によみがえりました。 내가 증인이다. 私たちはこのことの証人です。 부활해서 40일 동안은 우리는 봤다. 復活して40日間私たちはこの方の姿を見ました。 그리고 하늘에 오르셨다. そしてこの方は天に昇られまし 하늘에 た。 올라가신 것도 봤다. 天に昇られた姿を見ました。 120명의 제자들이 봤습니다. 120人の弟子たちが見たわけです。 그리고 하나님 우편에 계십니다. そして今は神の右の座におられます。 이것을 베드로는 설교를 했던 ペテロはこのことを説教しました。 이 약속이 이루어진 것입니다. この約束がその通りに、詩篇の約束がその通りに成し遂げられたわけです。 유대인들은요 예수 그리스도가 오셨는데도 모르고 있었고 안 믿었습니다. ユダヤ人はせっかくイエス様がキリストとして来られたにもかかわらず、そのことを知りませんでしたし信じませんでした。 그래서 멸망받았어요. その結果滅びました。 근데 다윗은 예수님이 오시기 전 1000년 전의 사람인데
오실 메시아를 알고 그 메시아가 나와 함께했다는 것도 믿고 누리고 승리했던 で 것입니다. すがダビデはイエス様が来られる1000年も前も、1000年も前の人なのに、これからどういうキリストが来られるのかを正確に知っていたし、そのキリストが私と共におられるということもはっきり信じて味わっていました。 2절에는 여호와께서 시온에서부터 주의 권능의 귀를 내보내시리니 그는 주는 원수들 중에서 다스리소서. 2節です。主はあなたの力強い杖をシオンから伸ばされる。あなたの敵の真ん中で治めよ。 예수 그리스도께서 권능을 가지고 イエス・キリストは力を持っておられます。 이게 권능의 귀란 말은 권능의 지팡이란 뜻이에요. こ 홀. の力強い杖と書かれています。 이 왕이 가지고 있는 홀. これは王が持っている王爵のことです。 그걸 가지고 명령하는 거죠. この王爵で命じられるわけです。 그래서 적을 멸하시는 거죠. そして完全にサタンを滅ぼされます。 그 예수님의 권능, 능력을 말했습니다. このイエス様の力、権威をダビデは告白しました。 전부 다 하늘과 땅의 모든 것을 가신 주님을 말하는 것이죠. 天においても地においても一切の権威を持っておられるキリストのことを語っているわ 어떤 けです 문제도 。 해결할 수 있는 능력이에요. だからどんなことでも解決できる方です。 그분이 우리와 함께 있어요. その方が私と共におられます。 그래서 문제 들 것이 없는 것이죠. だから何も問題にはなりません。 들 것이 없어요. 何も恐れることはありません。 이 언약이 이 복음이 없으면은 사람은요 불안해서 못 사는 거죠. この福音の奥義がなかったらこの時代とても不安で生きていけません。 두려워서 못 사는 거예요. 不安で生きていけません。 그래서 사람들이 자꾸 우울증이 걸리고 불안에 걸리는 そ 거예요. の結果多くの人が恐れて心配してまた鬱になって倒れているでしょうか。 그래서 중독에 걸리는 거죠. そしてそれから逃れるために何かに依存して中毒になるわけです。 그리스도는 5절에 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이다. 5節見てください。あなたの右にいます主は御怒りの日に王たちを砕かれる。 주님은 심판주예요. 主は裁き主です。 모든 것을 다스리시는 주님이에요. すべてを統治する統治の方です。 역사를 영어로 히스토리라고 합니다. 歴史は英語でヒストリーと言います。 영어로 히스토리란 말은 그의 얘기란 말이죠. ヒストリーというのは His story、彼の物語ということです。 예수님의 얘기예요. イエス様の物語です。 예수님에 의해서 역사가 움직이는 イ 것이죠. エス様によって統治され、イエス様によって動かされるのが歴史です。 예수님이 통치자예요. イエス様が統治者です。 그래서 이 연호도 서기를 중심으로 이루어지죠. ですから今全世界で使われている西暦もどうでしょうか。 예수 그리스도가 오신 해를 기준으로 해서 イエス・キリストを基準にしているわけです。 그분이 세계의 주인공이란 말이에요. このキリストこそが世界の主人公だということで 우주의 す。 주인공이십니다. 宇宙の主人公です。 그분이 모든 걸 다스리십니다. この方がすべてを統治されます。 이것을 알고 그분이 나와 함께 있다는 것을 믿으면 힘이 생기는 거죠. ダビデはこの方が私と共におられることを信じるので、とても力強い力にあふれていました。 그리고 어떤 것도 두렵지 だから 않았어요. 何事も恐れませんでした。 응답이 계속되었습니다. そんなダビデには答えが続きました。 우리 성도들에게 이런 힘이 있고 응답이 계속되기를 주님을 축원합니다. 生徒の皆さんにこのような力と答えが続くことを願います。 교회가 성도들이 정확한 이 복음을 알고 힘이 없으면은 사탄은 아주 좋아합니다. 教会の生徒がこの福音を明確に知らず、その結果力もないのであれば、どんなにサタンは大喜びするでしょうか。 이 불행하게도 교회가 예수 그리스도가 왕이신 것을 권능자이신 것을 사탄이 머리를 깨뜨렸다는 그런 그 권능의 메시지가 없어졌어요. 不幸なことに教会からキリストこそが誠の王である、当事者である、裁き主である、力強い主であるというメッセージが消えてしまいました。 그걸 강조해야 하는데 그것을 없앴단 말이에요. この力強い王こそを強調すべきなんですが、王なるキリストが消えているわけです。 그러니까 이제 세계에는요 3단체로 완전 흑암이 장악하고 있습니다. その結果、今世界を暗闇の3つの団体が掌握しています。 이 뉴에이지, 프리메이션, 이 사탄이 만든 다 ニューエイジ 단체입니다. やフリーメイソンや全部サタンの作った団体です。 그리고 일본 같은 경우는 신도, 불교, 신흥종교로 일본 사람들을 다 속이고 있습니다. 日本の場合はどうですか。神道と仏教と新興宗教が日本人を捉えています。 교회가 힘이 없으니까 教会が弱いからです。 교회 성도들이 왜 힘이 없냐고요. ではどうして教会の生徒が弱いのでしょうか。 그리스도가 진짜 사탄의 멸했다는 건 사실을 모른단 말이에요. キリストこそがサタンを滅ぼした王であることを知らないからです。 모든 문제를 해결했다는 것을 모르는 것이죠. すべての問題を解決したことを知らないからです。
모든 문제 원인이 사탄이고 그 사탄의 머리를 깨뜨렸던 그리스도 그러니까 모든 문제 해결자라는 것을 모르는 거죠. すべての問題の原因はサタンである。キリストはこのサタンを滅ぼした。だからキリストがすべての問題の解決者だということを知らないわけです。 그 그리스도가 나와 함께 계신다. このキリストが私と共におられる。 유스 임마누엘 원네스. ウィス・インマヌエル・ワンネスです。 이거 붙잡고 있으면 누리면은 힘이 생길 수밖에 この 없어요. 奥義を掴んで味わっていれば力があふれるしかありません。 근데 그걸 모른단 말이죠. ですがこの事実を知らない。 모르니까 사탄이 힘을 막 얻는 것이에요. 知らないのでサタンの方が力づいて活躍しているわけです。 전부 다 사람들을 다 멸망시키고 있습니다. 全部人々を滅ぼしています。 특히 젊은이들을 완전히 다 무너뜨리고 있어요. 特に若者たちを全員倒しています。 어린아이들을 완전히 다 죽이고 있습니다. 子供や青年たちを滅ぼしています。 이런 때에 우리가 참 왕신 그리스도를 누리고 このような時代に私たちは誠の王であるキリストを味わって 흑암을 완전히 결박하고 싸우는 그런 주역들이 되기를 주님을 暗闇 축원합니다. を完全に打ち砕いて勝利する主役になることを願います。 아멘. 또 예수 그리스도는 참 제사장이십니다. またキリストは誠の大祭司です。 4절에 여호와는 맹세하고 변하지 아니하시리니라 4節、主は近い、そして御心を変えない。 이르시기를 너는 멜기세덱의 서열을 따라 영원한 제사장이라 あ 하셨도다. なたはメルキゼデクの霊に倣い、常しえに祭司である。 멜기세덱이라는 단어는 이 멜기세덱이라는 인물은 구약 성경에 잠깐 나옵니다. メルキゼデクという名前の人物は創世記にちょこっと出てきます。 갑자기 등장하는 인물이에요. いきなりポットでの人物です。 아브라함이 자기 조카 롯을 구하기 위해서 전쟁에서 나가서 싸워서 이기고 돌아오는 길에 그 멜기세덱이란 이 제사장이 나타났습니다. アブラハムが甥のロトを救うために戦争に出かけて勝利するんですが、その勝利して帰ってくるアブラハムの前にいきなりメルキゼデクという人が現れます。 창세기 14장 18절에 보면은 そして 살렘 왕 멜기세덱이 떡과 포도주를 가지고 나왔으니 그는 지극히 높으신 하나님의 제사장이었더라. 創世記14章18節にはこのように書かれています。さてシャレムの王メルキゼデクはパンとブドウ酒を持ってきた。彼は糸高き神の祭司であった。 떡과 포도주를 아브라함에게 주면서 축복을 했어요. そしてパンとブドウ酒をアブラハムにあげながら祝福します。 아브라함은 그 멜기세덱에게 자기가 거둔 수확의 10분의 1을 바쳤습니다. そしてアブラハムはそのメルキゼデクに対して自分のすべてのものの10分の1を捧げました。 이 말은 아브라함을 축복할 수 있는 사람이죠. これはどういうことでしょうか。メルキゼデクはアブラハムを祝福できるより高い立場の人だという 그 ことです。 사람은 왕이면서 사람의 왕, 이 평화의 왕, 평화의 나라의 왕이면서도 제사장이었어요. そしてこの者はシャレムの王、つまりシャレムとは平和ですから平和の王でありながら糸高き神の祭司だというわけです。 구약 시대 때는요 왕 따로 있고 제사장 따로가 있었습니다. 旧約時代というのは 하나가 아니라 별도로 왕은 왕, 제사장은 제사장이에요. 王は王であり祭司は祭司であって王が祭司を共に兼ねることはできませんでした。 제사장은 그 레위 지파 중에 아론이라는 그 사람의 자손만 될 수 있어요. そして祭司は、このレビ部族の中でそれもモーセの兄であったアロンの子孫だけが大祭司になることができました。 또 유다의 왕은 이 다윗의 자손만 될 수 있어요. 一方で王はユダの子孫だけがなることができますから全く違う血族になってしまうわけで 그래서 す。 왕과 제사장이 함께 못해요. ですから 한 사람이 할 수는 없어요. 一人の人が王と祭司を兼ねるということはできないことでした。 근데 이 성경에 나와 있는 참 그 제사장 됐던 멜기세덱은 살렘 나라의 왕이면서도 제사장이었단 で 말이죠. すがこの創世記14章に出てくるメルキゼデクというものはシャレムの王でありながら神の祭司であったわけです。 그러니까 앞으로 이제 진짜 제사장은 왕이면서 참 왕이면서 제사장으로 오실 것을 이미 알려주신 こ 것입니다. れは何を意味しているのでしょうか。これから来られる誠の大祭司は祭司でありながら王であるということを示しているわけです。 그것을 히브리서 성경의 저자인 바울이 그걸 설명을 했습니다. このことをヘブル書の著者であるパウロが正確に詳しく説明しています。 그래서 히브리서 7장 1절에 벨기세덱은 살렘 왕이요 지극히 높으신 하나님의 세상이라 여러 왕을 쳐서 죽이고 돌아오는 아브라함을 만나 복을 빈 자라. ヘブル7章1節です。このメルキゼデクはサレムの王で優れて高い神の祭司でしたが、アブラハムが王たちを打ち破って帰るのを出迎えて祝福しました。 그 제사장의 직무는 뭐냐? 사람을 대신해서 하나님께 기도하는 사람이에요. 祭司というのは何でしょうか。他の人に代わってその人のために神様に祈る人のことです。 복을 빌어주는 사람이죠. 祝福を願う人です。 제사장의 직무는 그것이에요. 祭司の務めはこういうものです。 그리고
또 그 사람의 죄를 용서해 주는 거죠. そしてその人の罪を許してあげること 어떻게 です。 그러냐면은 그 사람의 죄를 대신 양을 잡아가지고 가서 그 피를 하나님께 드리고 대신 그 사람의 죄를 용서해 주는 것입니다. どのように許してあげるのか、その人の代わりに獣をほふって血を持っていくことによってその人の罪を許してあげるわけです。 그런 중요한 직무가 제사장의 직무입니다. このような重要な務めが祭司の務めでした。 그런데 그것은 단순한 인간으로서는 완전한 제사장의 일을 할 수가 없습니다. ですが人間では完全に祭司の務めを果たしきることはできません。 여기 보니까 영원한 제사장이 되려면은 永遠な祭司であるためには 여기서 5절 4절 보면은 너는 벨기세를 따라 영원한 제사장이란 말은 안 죽고 계속 세상의 임무를 할 수 있는 사람을 말하는 거죠. 詩編110編4節にあなたはメルキゼレクの霊に倣い常しえに祭司であると書かれていますが、常しえに祭司であるためには死なないでずっと自分のために祈ってくれる人でなければならないわけです。 인간인 제사장들은 죽을 수밖에 없잖아요. ですがアロンの子孫である人間の祭司たちはいつかは死んでしまいます。 죽으면 또 다른 사람이 다시 제사장이 됩니다. 死んでしまったらその次の人がまた新しい祭司になる。 그러니까 이것은 하나의 그림자지 진짜가 아니라는 것을 말해 주는 です 것이죠. から一つの影であって本当の誠の大祭司ではないということを言っているわけです。 그래서 히브리서 7장 24절과 25절에는 ですから、ヘブル書7章24節から25節には 예수는 영원히 계심으로 죽지 않으시니므로 誰が常しえに大祭司なのかを語っています。しかしキリストは永遠に存在されるのであって 그 제사장 직분도 갈리지 아니하느니라. 変わることのない祭司の務めを持っておられます。 예수님은 한번 제사장이면 계속 제사장이란 イ 말이에요. エス様は一度祭司になられましたら永遠に祭司です。 제사장의 직무는 죽을 때까지 하는 거예요. 祭司の務めを永遠に常しえにしてくださいます。 안 죽으니까 계속 하는 것이죠. イエス様は死にませんので永遠に取りなしてくださいます。 그러므로 자기를 힘입어 하나님께 나아가는 자들은 온전히 구원하실 수 있으니 이는 그가 항상 살아계셔서 그들을 위하여 간구하심이니라. したがってご自分によって神に近づく人々を完全に救うことがおできになります。キリストはいつも生きていて彼らのために取りなしをしておられるからです。 예수님은 안 죽으시니까 계속 살아서 제사장 직무를 하고 イエス 계시고 様は死にません。永遠に生きて祭司の務めをなさり 그리고 짐승의 피로 하지 않기 때문에 자기 피로 했기 때문에 영원히 그 완전한 효과가 있는 것이죠. そして獣の血によって許すのではなくご自分の血で生贄を捧げられたので限定的ではない完全な永遠の生贄を捧げられました。 히브리서 10장 12절에 오직 그리스도는 죄를 위하여 한 영원한 제사를 드리시고 하나님 우편에 앉으사. ヘブル10章12節です。しかしキリストは罪のために一つの永遠の生贄を捧げて後神の右の座につき 하나님의 피, 자기 피란 말이죠. 하나님의 죄 없는 자신의 피로 영원한 제사를 드렸어요. ご自分の血、罪のない神様である方の血を捧げられることによってもう二度と繰り返すことのない永遠の生贄を捧げられました。 구약시대 때는요 1년에 한 번씩 대제사장이 양이나 소를 잡아가지고 전 이스라엘 백성들의 죄를 대신 이 용서받기 위해서 지성소에 들어갑니다. 旧約時代は年に1回大祭司が獣の血を持ってイスラエル全員のためにその罪の許しをするために、幕屋の中に至聖所の中に入りまし 그래서 た。 지성소 안에 그 하나님의 언약궤가 있는데 그 위에 속죄 자라고 합니다. 그 위에다 피를 부어요. 至聖所の中には契約の箱がありその契約の箱の上には贖いの蓋がかぶせられているんですがこの贖いの蓋に、獣や羊の血をこう注ぐわけです。 그럼으로써 모든 이스라엘 백성들의 죄가 용서를 받습니다. そうすることでイスラエル全員の罪が許されます。 근데 또 거기서 나와야 합니다. ですがまたこの至聖所から出てこないといけない。 잠시 있다가 나오는 거예요. 少しだけ生贄のために入ってそこから祭司は出てこないといけないわけです。 사람이니까 밥도 먹어야 하고 잠도 자야 하니까. 人間ですから寝食がいりますのでいつまでも至聖所にはいられません。外に出て自分の生活をしないといけないわけです。 그래서 끝까지 있으면 죽죠. な 나이 ぜなら 먹어서. ずっとそこにいたらそこで餓死してしまうでしょう。 그러니까 해마다 들어가는 거예요. ですから年に1回毎年毎年何回もやらないといけないわけです。 죄를 용서받고 그 다음 해 죄를 용서받 1년 동안은 또 죄가 있는 거죠. また罪を許されたとしてもその次の贖いの日までの1年間はまた罪が溜まっていくわけです。 근데 예수님은 자기 피를 가지고 영원히 들어갔단 で 말이에요. すがイエス様はどうでしょうか。こう不完全な獣の血ではなくご自分の血を持って至聖所に入られました。 사람의 손으로 만들지 않는 지성소 진짜 한국의 그 천국의 그
하나님 우편에 앉아 계시단 말이죠. そして人の手によって作られた幕屋のように不完全なものではない、本当に天国、神の右の神の御座に進まれたわけです。 그래서 영원히 그곳에 계시는 거예요. そして今も永遠にそこにおられます。 거기서 안 나오세요. そこから出てくることはありません。 왜 나오시면은 우리의 죄 문제는 또 시작됩니다. なぜそこから出てこられたらまた私たちの罪は溜まっていってしまうわけです。 영원히 해결된 것이에요. ですから永遠にそこにいて取りなしてくださる、永遠に解決してくださいまし 마귀는 た。 이것을 안 믿도록 하는 거예요. でも悪魔はこのことを信じられないようにしま 그래서 す。 자꾸 죄의식을 주는 거예요. だから罪の意識を与えるわけです。 영원히 용서받았다는 말을 이해가 못 하도록 하는 永 거예요. 遠に許されたということが理解できないようにします。 예수님의 피로 해결되지 않는 죄는 없단 말이죠. イエス様の血で許されない罪はありません。 예수님이 드러나서 우리를 위해서 계속 돌이나시 그 중보기도를 해주는 거예요. イエス様が誠の聖書に入って今も私たちのために取りなしていてくださるわけです。 우리 죄를 다 해결했다는 것을 하나님께 아버지께 말하는 私たち 거예요. の罪は全部許されたということを神様に話していてくださるわけです。 중보자라는 것은 하나님과 인간 사이를 연결해 주는 자란 말이죠. 仲介者とはどういうことでしょうか。完全に断絶していた神様と私たちの関係を取り持って取りなしてくださるということです。 내 노력, 내 회개로 되는 게 아니에요. そんなことは自分の努力や自分の悔い改めではできません。 하나님이 그걸 받으시는 것이 아니라니까. 神様は私たちのそういうものを受け取ってはくださいません。 그리스도의 속죄를 믿느냐 안 믿느냐 말이죠. だからキリストの贖いを信じるかどうかです。 믿는 사람을 용서받는 거예요. 信じる者はすべて許されます。 믿으면 끝나는 것이에요. 信じると終わります。 안 끝났다고 하면 사탄이 공격이 옵니다. でもいやまだ終わってない、残っていると思うとサタンに攻撃されます。 안 믿으니까 信じていませんから、 용서를 못 받았으니까. 許されていないわけです。信じていないと。 믿으면은요. ですが信じると、 믿으면 용서받는 거예요. 信じると許されます。 그게 종교 교육의 원리예요. これが宗教改革の一番の原理です。 루터가요. 회개를 죽도록 했습니다. ルターは何とか罪を許されたいと死ぬほど悔い改めま 자기가 した。 죄인이라는 걸 아니까. 自分が罪人だということはわかるわけです。 피가 막 무릎 꿇고 피가 무릎에서 막 철철 넘치도록 그냥 무릎 꿇고 계단 올라가면서 회개를 했어요. ですから何とか苦行をすれば許してもらえると思って石の階段を四つん這いになって上がり下りすることを繰り返して、もう膝がズタボロになりました。 아무리 피가 흘리고 회개해도 마음속에는 내가 용서받았다는 확신이 없는 거죠. ですがいくら血を流して苦行を積んでも自分が本当に許されたという思いにはならないわけです。 어떤 사람 종교성이 있는 사람은 이 정도 회개했으니까 나 용서받았다고 믿는 사람도 있겠지만 그건 착각입니다. もちろん宗教生活の中でこれくらいやったんだから救われただろうと思う人もいるでしょうが、それは勘違いです。 루터는 해결받았다고 믿어지지 않았어요. ルターはいくら行いを積んでもこれで許されたとは思えないと感じました。 바른 생각이죠. これこそ正しい考えで 그래서 す。 성경을 읽었어요. そこで聖書を読みました。 성경의 의인은 聖書には義人は죄 용서 받는 사람은 罪を許された人は 믿음으로 말미암아 살리라. 信仰によって生きる。 믿으면 된다. 信じれば許される。 그리스도를 믿으면 된단 キ 말이죠. リストを信じればいいんだ。 믿는 것을 안 믿는 사람 믿는 것을 회개라고 하는 거예요. 信じなかった人が信じることを悔い改めだというわけです。 안 믿었다가 믿는 것을 회개라고 한다. これまでは信じていなかった。でもこれからは信じる。これが悔い改めです。 이걸 믿으면 평안이 옵니다. 信じると平安になります。 이것을 우리가 누리는 것이 복음을 누린다는 것이죠. この平安を味わうということが福音を味わうということです。 세 번째입니다. 그래서 다윗은 아침 저녁으로 낮으로 늘 기도를 했단 말이죠. 3つ目です。この事実を知っていたダビデは朝昼晩深い祈りをしました。 시편 5편 3절에 詩編5編3節です。 다윗의 아침 기도를 했다는 내용을 보면은 다비데노 여호와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 주께 기도하고 바라리이다. ダビデの朝の祈りです。主よ、朝明けに私の声を聞いてください。朝明けに私はあなたのために備えをし、見張りをいたします。 아침에 주께서 나의 소리를 들으시니 主よ、朝明けに私の声を聞いてください。 다윗이 아침에 기도를 했다는 말이죠. ダビデは朝祈ったということです。 여러분 아침에 일어나서 회사 가기 싫고 또 학생은 학교 가기 싫고 또 뭐 어떤 그런 마음이 드는 사람이 많습니다. 皆さん朝一番にもう会社に行きたくない、学生だったら学校に行きたくない、そういう気持ちになる人がたくさんいるでしょう。 그런 사람들이 계속 늘어납니다. そういう人がどんどん増えていきます。 왜 그럴까요? なぜでしょうか。 이 영적인 세계라는 문제의 원인이 사탄이라는 것을 알아야 합니다. 霊的な世界です。その原因がサタンであることを知ってください。 사탄이 그렇게 합니다. サタンがそうしています。 다 못 나가게 하는 거예요.
現場に行けないようにします。 모든 걸 두렵게 생각하는 거예요. 何もかも怖いようにさせます。 의욕이 없게 하는 意 것이죠. 欲をなくすようにします。 내 생각과 마음에 그렇게 역사하는 거죠. 自分の考えと心にサタンが働くわけです。 그래서 아침에 일어나서 그리스도를 누려야 하는 것이죠. だから私たちは朝キリストを味わわないといけません。 다윗이 얼마나 두렵겠어요. どんなに毎日が怖いでしょうか。 잘 때는 몰랐는데 또 눈 뜨면 수자마자 또 오늘 하루 종일 또 사울 왕이 나를 죽이려고 쫓아올 것이다. 얼마나 두렵겠습니까? ダビデはそういう状況だったわけです。昨日はなんとか眠りについたけれども、朝起きたら今日一日はどうやってサウル王から逃げればいいのか、どうすれば自分の命を守れるのか、そういう恐れがいっぱいあったわけです。 근데 다윗은요 아침에 눈 뜨자마자 이 복음을 누렸던 것이죠. それに対してダビデは朝一番に目覚めた瞬間、福音を味わいました。 사탄의 머리를 깨뜨린 그리스도를. サタンの頭を踏み砕いたキリストです。 시편 110편은요 110편은 메시아의 시라고 이렇게 말합니다. この詩編110編はメシアの詩と呼ばれています。 메시아를 누렸단 말 그리스도를. キリストをメシアを味わったということがわかります。 메시아는 히브리 말이고 그리스도는 헬라 말입니다. 메시아와 그리스도를 누렸다 이 말이죠. ヘブル語でありキリストはギリシャ語です。いつもダビデはキリストを味わっていたという 아침에 ことで 특히 す。 왕이신 그리스도를 많이 누렸단 말이에요. 特に朝明けには王であるキリストを味わいました。 그러니까 누리면요 이제 불안이 없어지는 거죠. 王であるキリストを味わうと不安がなくなります。 뭐 염려가 없어지는 거죠. 心配がなくなります。 힘이 생기는 거예요. 力が湧いてきます。 사울왕 그거 아무것도 아니다. サウル王なんでもない。 사단 그거 아무것도 아니다. サタンなんでもない。 그 사단의 머리를 깨뜨리신 분이 나와 함께 계시다. そのサタンの頭を踏み砕いて足台としておられる方が私と共におられる。 인간이 살고 죽는 것 모든 걸 다스리는 분이 왕이신 분이 나와 함께 계신 그리스도시다. 人間の生死を統治しておられる王である方が私と共におられる。 염려가 없는 거죠. 何も心配しませんでした。力が湧いてきます。 그래서 승리하는 거죠. だから現場に行って勝利しました。 또 저녁에도 기도를 했습니다. ダビデの夜の祈りです。 10편 15편 3절. 詩編17編3節です。 3절에 주께서 내 마음을 시험하시고 밤에 내게 오시어서 나를 감찰하셨으나 흠을 찾지 못하였사오니 내가 결심하고 입으로 범죄하지 아니하리다. あなたは私の心を調べ、夜私を問いただされました。あなたは私を試されましたが何も見つけ出されません。私は口の過ちをしまいと心がけました。 저녁에 이제 자기 전에 오늘 하루 내가 사탄에게 유혹받아서 죄 짓는 거 있는가 그것을 확인하고 이따면은 주님이 용서한 것을 믿고 하나님께 기도하는 것이죠. 夜寝る前に今日一日私がサタンに騙されて過ちをしなかったかそれを振り返りそのすべての罪を許してくださる最初のキリストを味わいまし 이 た。 죄책감을 가지고 잠을 자면요 악몽에 시달리고 눌리게 되어 있어요. なぜなら罪の意識罪悪感があるまま眠ってしまうと寝つくこともできませんしまた本当に良くない眠りになってしまい 내가 ます。 구원받았다. 내가 모든 죄를 용서받았다. 나는 천국을 갈 수 있다. 이런 확신이 없으면요 잠을 깊이 못 자는 거죠. 私は本当に許された主が私を愛されている私は必ず天国に行く民だそういう確信がないと平安な眠りはできないわけです。 이 제사장 되신 그리스도를 잘 누렸습니다. ダビデは夜大祭司であるキリストをよく味わいました。 또 사탄을 결박하는 기도도 했어요. そして 왕이신 그리스도도 누렸어요. 王であるキリストを味わいながらサタンを砕く祈りもしました。 뭐 가위 눌리고 악몽 잘 뀌는 것도 사탄의 역사예요. 金縛りに遭うとか眠りが浅いとかまた悪夢を見るとかこれもサタンの働きです。 예수 그리스도의 이름으로 결박하는 겁니다. イエスキリストの名前で打ち砕いてくだ 이런 さい。 사람들 막 저녁에는 잠은 못 자고 아침에는 못 일어나고 악순환 계속 하는 사람들이 많습니다. 今こういう人が多いわけです。夜寝つけない不眠症だだから朝起きれないそういう人たちが本当にたくさんいます。 다윗처럼요 아침에 기도하고 저녁에 기도하는 거죠. だからダビデのように夜祈り朝祈ります。 하나님 내가 오늘 사탄에 유혹받은 것 발견하고 용서받은 것 확신 갖고 기도하는 거죠. 一日サタンに誘惑されたことを発見して神様に祈り許しと悔い改めをいただきます。 하나님은요 내가 고백하면 다 들어주시고 용서하는 거예요. 神様は私たちが自分の罪を言い表すときに全部聞いてくださって許してくださいます。 요한일서 1장 9절에 내가 고백을 하면 내가 인정을 하면은 주님은 용서해 주세요. 第一ヨハネ1章9節自分の罪を言い表して認めると主はそれをすべて許してくださいます。 또 사단은요 죄를 지게 하는 존재입니다. サタンは罪を犯させます。 죄를 짓도록 하는 사단을 먼저 겪으면요
죄에 승리하는 것이죠. ですから罪を犯させるサタンを砕くときに罪に勝利することができます。 그래서 우리는 완벽한 승리하는 길이 있어요. ですから私たちには完璧な勝利の道があります。 유혹하고 죄를 짓게 하고 우리를 넘어뜨리게 하는 사탄을 이길 수 있는 힘을 우리에게 주셨고 誘惑して罪を犯すようにして倒れるようにするサタンを砕く力があります。 또 실패했더라도 용서해 주시는 축복을 そし 주셨습니다. てもし罪を犯してしまったとしても許してくださるキリストが共にいます。 점점 그래서 다윗처럼 승리하게 되는 で 것입니다. すからダビデのようにどんどん勝利していくことができます。 예. 시편 그래서 또 낮에는 시편 18편에 기도를 했던 것입니다. ダビデは日中は詩編18編の祈りをしました。 예, 시편의 내용은 75편 중에서 다윗의 시편의 75편 중에서요. 또 반절 정도는요. 이 마귀와 싸우는 이 사탄과 싸우는 내용입니다. 150編の中で75編がダビデの書いた詩編ですが、さらにその中の半分ほどが悪魔との戦いを書いた詩です。 하나님과 다윗과 이 대적 이 삼각관계를 이렇게 기록했습니다. 神様とダビデと敵であるサタンのこの三角構図がいつも書かれてい 늘 ます。 낮에는 적한테 공격을 받습니다. いつもダビデは敵に攻撃されます。 그러니까 싸우지 않으면 안 돼요. だから戦わないといけま 근데 내 せん。 힘으로는 안 돼요. でも自分の力では勝てませ 사탄을 ん。 멸하신 완전한 하나님 그리스도를 의지할 수밖에 そ 없어요. のサタンを滅ぼした完全な勝利者をキリストを頼るしかないわ 그 けで 시를 す。 많이 썼어요. ダビデはそういう詩を本当にたくさん書きました。 그런 시가 34편이나 됩니다. そのような詩が34編もあります。 예, 그 중에서 대표적인 18편이 그렇습니다. その中でも代表的なのが詩編18編です。 나의 힘이신 여호와여 내가 주를 사랑하나이다. 主我が力、私はあなたを慕います。 여호와는 나의 반석이시오 나의 요새시오 나를 건지시는 이시오 나의 하나님이시오 내가 그 안에 피할 나의 바위시오 나의 방패시오 나의 구원의 뿔이시오 나의 산성이시로다. 主は我が岩を、我が砦、我が救い主、身を避ける我が岩、我が神、我が盾、我が救いの角、我が櫓です。 무슨 단어들입니까? 좀 전쟁에 필요한 단어들이에요. 全部何の言葉ですか？戦争で守ってくれる戦争の戦いの言葉です。 왜 그러냐면 3절에 보면 우리 원수가 있단 말이에요. 내가 찬송 받으실 여호와께 아뢰니 내 원수들에게서 구원을 얻으리로다. なぜでしょうか？3節、敵がいるわけです。褒めたたえられる方、この主を呼び求めると私は敵から救われる。 또 4절 5절에 보니까 사망의 줄이 나를 얻고 불의의 창수가 나를 두렵게 하였음에 수월의 줄이 나를 두르고 사망의 올무가 내게 이르렀도다. 4節です。死の綱は私を取り巻き、滅びの川は私を恐れさせた。黄泉の綱は私を取り囲み、死の罠は私に立ち向かった。 늘 사울 왕이 자기를 죽이려고 찾아온 거죠. いつもサウル王が自分を殺そうと追跡してくるわけです。 그러니까 한 진짜 권능자이신 사단을 멸하신 이 그리스도를 하나님을 의지하는 기도를 할 수밖에 없었어요. ですからダビデは完全に死を滅ぼし、サタンを滅ぼした王なるキリストを見上げて頼るしかありませんで 그걸 した。 하나님이 응답을 해주셔서 승리하게 했다. そんなダビデに神様は答えてくださって勝利を与えてくださいました。 그 시를 계속 썼던 その 거죠. 詩がダビデの書いた詩です。 우리가 현장에서 낮에 동안에 여러 가지 문제 어려움이 올 때는 이게 단순한 문제라고 생각하지 말고 마귀가 나를 무너뜨리려고 두려움을 주고 염려를 주고 그래서 나를 무너뜨리려고 하는 것이구나 깨달으길 바랍니다. 現場で日中皆さんを不安がらせ、皆さんを心配させる出来事がたくさんあるでしょう。それを単なる出来事だと思わないで、霊的世界を見てサタンの働きであり、そしてそれに対する王であるキリストを掴んで勝利することを願いま 그래서 す。 영적으로 싸우는 거예요. 霊的に戦ってください。 또 사탄은 여러 가지 죄를 짓도록 또 유혹도 합니다. またサタンはいろんな罪を犯すように誘惑します。 그래서 사탄과 싸우는 거예요. ですからサタンと戦ってください。 죄와 싸우는 것이에요. 罪と戦うわけです。 그 싸움을 잘하는 것이에요. この戦いをしていくことです。 그러면 저녁에 자면서 감사가 막 나오죠. すると夜寝る前は感謝の賛美が出てきま 아침에도 す。 사탄과 싸울수록 이길 수 있는 힘을 달라고 기도하고 朝もこの戦いのために力をくださいと祈ります。 또 낮에는 또 싸우고 また日中は祈りをしながら戦います。 영적 싸움하는 건 신앙생활입니다. 霊的戦いこそが信仰生活です。 할렐루야. 우리 성도님들의 영적 싸움하는 성도들이 되길 바랍니다. 生徒の皆さんが霊的戦いをする生徒になることを願います。 그래서 다윗은 영적 싸움을 잘했기 때문에요. 진짜 멋있는 인생이요. 멋있는 신앙생활을 했어요. ダビデは素晴らしく霊的戦いをしたので素晴らしい信仰生活をしました。 근데 욥은요. 그렇지 못했다는 것을 우리가 지난주에 말씀을 통해서 一 알았습니다. 方でヨブはそうではなかったということを先週の御言葉で知りました。 복음을 잘 못 누렸어요. つまり福音を深く味わえなかったわけ 그래서 で 늘 す。 염려하고
두려워했던 것이죠. だからいつも心配して恐れていました。 남이 볼 때는 진짜 올바른 사람이었어요. 人から見ると本当に責めるところのない完璧な人だったんです。 근데 속은 그렇지 않았단 です 말이에요. が彼の内面はそうではなかった。 그런 신앙은 바람직한 신앙이 そ 아니에요. のような信仰は望ましくありません。 다윗처럼 진짜 복음을 누리고 ダビデのように本当に福音を味わって、 그리스도를 정말 잘 알고 누리고 キリストを深く知って深く味わって、 영적 싸움하는 것이에요. 霊的戦いをすることです。 그러면요, 진짜 하나님은 이 일본을 살려냅니다. すると神様は皆さんを通してこの日本を救い出されます。 제가 이렇게 처음에 20년 전에 일본의 나고야에서 정말 전도하겠습니다. 20年前決心しました。名古屋でもう本当に日本で伝道します。 하나님 정말 이 일본의 나고야에 재앙을 없게 해주십시오. ですからこの名古屋に日本の災いを止めてください。 그냥 무조건 기도해서 그렇게 とにかくそうやって祈りました。 단순하게 本当にシンプルにです。 그렇게 응답을 주셨어요. そしたら神様がその通りに答えてくださいました。 우리가 작은 사람이지만은 하나님은 우리를 진짜 사탄의 존재를 알고 그 답을 가지고 있는 그리스도를 믿고 기도한다면 응답이 오는 것입니다. 私たちは本当に小さな存在ですが、サタンの存在とそれに打ち勝つキリストを掴んで祈るときに、私たちのレベルをはるかに超えた答えを与えてくださいます。 그래서 이 일본 아이치께는 지금 현재는 그래도 잘 돌아가고 있어요. その結果、それからもう20年経ちましたが、本当に名古屋、愛知県で何の災いもなく神様が守ってくださっているわけです。 만약에 큰 재앙이 왔다면 그렇게 되겠습니까? もしその当時言われていたように、名古屋の地域にまた愛知県に大きな災いが来てしまったら福音運動できますか？ 토요타도 계속 성장하는 것을 뉴스 보면서 만약 재앙이 왔다면 그렇게 되겠습니까? 今トヨタがどんどん最高水準の利益を上げたと言われているんですが、もしこの東海地域に災いが来ていたらそんな利益を上げられたでしょうか？ 왜 복음 가진 사람에 의해서 복음을 가진 사람들을 위해서 하나님 나라를 만들려고 모든 것을 움직이시는 것이죠. つまり福音を持っているために神様は福音を持っている者のために主は答えを与えられ、それを通して世界が動き、そして福音が述べ伝えられるということです。 그러니까 아무리 약한 사람이라도 복음을 진짜 믿으면 응답이 옵니다. いくら弱いものだったとしても本当に福音をつかむならばそれをはるかに超える答えが来ます。 마귀는요 복음을 진짜 믿는 사람한테는 꼼짝을 못하는 거예요. 悪魔は本当に福音を信じている者の前ではびくともできません。 다윗처럼 승리하게 되어 있어요. ダビデのように勝利が決まっています。 결론을 말씀드립니다. 結論を申し上げます。 이렇게 다윗처럼 영적인 비밀을 가지고 알고 그리스도를 알고 기도를 하면은요 응답을 주세요. ダビデのように霊的な奥義を掴んで深い祈りをすると答えが来ます。 110편 3절에 보면은 どんな答えでしょうか。110編3節です。 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽 이슬같이 주의 청년들이 주께 나오는도다. あなたの民はあなたの戦いの日に聖なる飾り物をつけて夜明け前から喜んで仕える。あなたの若者はあなたにとっては朝露のようだ。 영적 싸움을 하면은요 전쟁을 한단 말이죠. 주의 권능의 날은 말은 이 일본의 성경 보면은 싸움의 날 타다카이노 신이라고 기록되어 있어요. あなたの戦いの日にと書かれているでしょう。 영적 싸움하는 날. 霊的な戦いをするときということです。 이 싸울 때 하나님 강하게 해주지 않습니까? 霊的な戦いをするときに主は強めてくださいます。 영적 싸움하면은요 싸우지 않으면요 마귀에게 눌리게 돼 있어요. 戦わなかったら悪魔に押しつぶされてしまいます。 싸우면 강하게 돼 있어요. しかし戦うと強められます。 주의 싸움의 날에란 말이죠. あなたのつまり主の戦いの日にということです。 영적 싸움하는 날에 霊的戦いの日に 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 あなたの民、主の民たちが聖なる飾り物をつけて夜明け前から喜んで仕える。 성도들이 힘을 얻고 응답을 받고 영적 싸움하니까 아침부터 하나님을 섬기는 거다. 生徒たちが霊的戦いをするからもうどんどん答えと祝福を受けて朝から主の前に喜んで出てきて仕えるわけです。 거룩한 옷을 입고 승리의 옷을 입고 하나님을 섬기는 거예요. 聖なる飾り物をつけてつまり勝利の服を着て神様に喜んで出てくるわけです。 새벽 이슬 같은 주의 청년들이 주께 나오는도다. あなたの若者はあなたにとっては朝露のようだ。 헌신적으로 그리스도를 따르는 젊은 사람들이 수요가 이루 말할 수 없이 많다는 말입니다. 朝露のようだということは本当に献身的に神様に仕える若者たちが朝露のようにたくさん実るということを意味しています。 우리 사랑하는 성도들 복음 선교 성도들 젊은이들이 이 말씀대로 영적 싸움에서 막 일어나야 합니다. 愛する生徒の皆さん、福音宣教協会にあってこの御言葉のように若者たちが霊的戦いをする若者たちがどんどん立たなければなりません。 내가 미래에 어떻게 살까?
그런 염려는요, 그건 사단이 갖다 주는 염려예요. 未来の心配、この先どうやって生きていけば、それはサタンが与える考え方です。 어떻게 살 것이 아니라 미래를 정복하고 미래를 살려내는 기억입니다. どうやって生きていけばいいかではなくて、未来を生かして未来を治める主役が私たちです。 복음만이 해답이에요. 福音だけが回答です。 그리스도만이 해답이에요. キリストだけが回答です。 그 해답을 가진 성도들이에요. その回答を持っている生徒の皆さんです。 승리가 올 수밖에 없어요. 勝利するしかありません。 미래가 있을 수밖에 없어요. 未来があるしかありません。 그것을 진짜 믿고 아침 이슬처럼 일어나기를 주의 이름으로 こ 축원합니다. のことを本当に信じて朝露のように立ち上がることを願います。 그래서 우리 보험성교회 젊은 중직자들이 많이 일어나고 젊은 사내민들이 많이 일어나기를 바랍니다. そして福音宣教協会に若い住職者たちが、そして若い産業人たちがどんどん立ち上がることを願います。 11월 21일부터 24일까지 우리 집중 전도실하고 있습니다. 많이 젊은이들이 일어나서 정말 힘을 얻고 아침 이슬처럼 하나님 나라를 이루는 주역들이 되길 주님 전합니다. 11月22日から24日に名古屋で集中伝道神学院があります。これに若者たちが参加して朝露のように立ち上がることを願います。 예. 하나님 우리 사랑하는 성도들을 정말 하나님이 다윗같이 강하게 해줄 줄 믿습니다. 神様は愛する生徒の皆さんを必ずダビデのように強くしてくださいます。 나이 상관없이 다윗처럼 강하게 될 줄 믿습니다. 年齢と関係なくダビデのように強くなります。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 이 다윗처럼 우리가 복음을 잘 누리고 私たちがダビデのように福音をよく味わい、 아침 저녁 낮에 정말 기도로 싸울 수 있도록 朝昼日中に祈りで戦うことができますように、 그래서 하나님 영적 싸움에 승리하는 사람들이 되도록 そして霊的戦いに勝利する人になりますように、 그래서 거룩한 옷을 입고 승리 옷을 입고 즐거이 주님께 헌신할 수 있도록 そして聖なる飾り物と勝利の服を着て主に喜んで使えることができますよう 새벽 に、 이슬 같은 젊은 청년들이 많이 일어날 수 있도록 そのような朝露のような若者たちが大勢立ち上がるように、 레몬트가 일어나도록 レムナントが立ち上がるように 역사해 主 주옵소서. が働いてください。 이 시간에 모든 염려 근심을 완전히 깨뜨려 주시고 今あらゆる心配、思い煩い、不安、主が打ち砕いてください。 승리의 확신을 갖게 해 주옵소서. 勝利の確信をください。 영적 싸움할 수 있는 힘을 주시옵소서. 霊的戦いができる力をください。 주 예수 그리스도 이름으로 기도드렸습니다. 主イエス・キリストのお名前でお祈りします。アーメンン。